އައްސަލާމު ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު އަހަރުމެން ވިސްނާލާނީ، ކޮންމެވެސް މީހަކު 40 އުމުރު ކައިރިވާއިރު، ނުވަތަ 40 އުމުރު ވާއިރު، ކީއްވެގެންތޭ އައިނެއް އަޅަން ޖެހެނީ. ބައެއް މީހުން ހުންނާނެ ތިނެހުގަ ރޮންޖެއްލާން ވިޔަސް، ކުދިކުދި އަކުރުތައް ކިޔަވަން ވިޔަސް ތަކުލީފުވާ މީހުން. މިހެން ވަނީ ކީއްވެގެންތޭ؟ މިއަށް ކިޔާނީ ޕްރެސްބަޔޯޕިއާ. ޤުދުރަތީ ގޮތަށް އަހަރުމެންގެ ލޮލަށް ލިބިފަ އޮތް މި ލެންސަކީ އޮޓޯ ފޯކަސް ކުރަން ކެރޭ ލެންސެއް. އެއީ އަހަރުމެން ދުރު ބަލާއިރު، އަހަރުމެންގެ ލެންސް ރިލެކްސް ވާނެ، ގާތް ބަލާއިރު މީތި ކޮންޓްރެކްޓް ވާނެ. މީގެ ސަބަބު މި ފްލެކްސިބިލިޓީ އޮތީތީވެ އަހަރުމެންނަށް ދުރު ބަލަން ވެސް، ގާތް ބަލަން ވެސް ވަރަށް ކްލެރިޓީކޮށް ފެންނާނެ. އެކަމަކު، 40 އުމުރު ކައިރިވާއިރު ކީއްވާނީތޭ މި އެބިލިޓީ މަދުވަމުން އާނާނެ. އެއީ މި ކޮންޓްރެކްޝަން، ރިލެކްސޭޝަން ނޫނީ މި ލެންސް ހަރުވަމުން، އެ ސްޓިފް ވަމުން އާނަ ސަބަބުން މި މޮބިލިޓީ މަދުވާނެ. އެހެން ވެގެންވެ އަހަރުމެންނަށް މި ގާތް ބަލަން ވަރަށް އުނދަގޫވާނެ. ދުރު ބަލަން ތަކުލީފެއް ނޯންނާނެ. އެކަމަކު، މި އެއީ އޭތި ޑިޕެންޑް ކުރާނެ އެމީހާ މަޔޯޕިއާ އޮބައްޔާ ނެތްޔާ. މަޔޯޕިއާ އޮވެއްޖެ އެމީހަކަށް ލެންސް ލައިގެން ދުރު ބަލާކަށް ތަކުލީފެއް ނޯންނާނެ. އެކަމަކު ޕްރެސްބަޔޯޕިއާގެ ވާގޮތަކީ މި އަހަރުމެންގެ ލެންސްގެ އެބިލިޓީ މި ކޮންޓްރެކްޝަން ރިލެކްސޭޝަން ނުވާތީ، އަހަރުމެންގެ ލެންސް ސްޓިފް ހަރުވެފަ އޮންނާތީ މި އޮޓޯ ފޯކަސް ކުރަން އޮތް އެބިލިޓީ މަދުވަމުން އާނަ ސަބަބުން އަހަރުމެންނަށް މި ކުދިކުދި އަކުރުތައް ފެންނަން އުނދަގޫވާނެ. އެހެންވީމަ މިއަށް އޮތް ސޮލޫޝަނަކީ ކޮބާތޭ؟ ޕްރެސްބަޔޯޕިއާގެ އެކި ވައްތަރު ޓްރީޓްމަންޓް އޮޕްޝަންސް އެބަހުރި. އެއީ އެންމެ ފުރަތަމަ ބުނާނީ އައިނު އަޅައިގެން މީތި ހަމަ ކުރަން ކެރޭނެ. 40 އަހަރު ވާއިރު ކޮންމެވެސް މީހަކަށް މި ގާތް ބަލަން އޮތް މި ވަރަށް ގިނަ މީހުން އަޅާނީ މި ރީޑިން ގްލާސަސް ކިޔާގެން. ރީޑިން ގްލާސްގެ އެކި ވައްތަރު ޓައިޕްސް އެބަހުރި. އެއީ އޭތި ބައިފޯކަލް ގޮތަށް ހުންނާނެ، ޕްރޮގްރެސިވް ގޮތަށް ހުންނާނެ. ބައިފޯކަލް ކިޔާފި އޭތީގެ މެދުގެ ރިނގެއް އާނާނެ. އޭތި އެކި ޝޭޕަށް ހުންނާނެ، ޑީ ޝޭޕްޑް، އެހެން ކްރިޕްޓޮކް، އެހެން ކިޔާގެން އެކި ވައްތަރަށް ހުންނާނެ. އެކަމަކު ޕްރޮގްރެސިވް ލެންސްގެ ވާއެއްޗަކީ އޭތި ޕްލެއިންކޮށް ހުންނާނެ. އޭތި ކިޔާފި އަހަރުމެން ދުރު ބަލާފަ ގާތް ބަލަން އޮތް އެޑެޕްޓަބިލިޓީ ބަލަން އޭތި ޑިމާކޭޝަން ލައިނެއް ނުފެންނާނެ. އެކަމަކު ޕްރޮގްރެސިވް ލެންސަސް އަޅާއިރު ބައެއް މީހުންނަށް ކުޑަކޮށް އުނދަގޫވާނެ. ސްޓެޕް އަރާއިރަށް ހީވާނެ ވެއްޓެނީއޭ. މީޗަށް އެޑެޕްޓަބިލިޓީ ބޭނުން. އެހެން ވެގެން މި ޕްރޮގްރެސިވް ލެންސަސް އަޅާލާ މީހުން މި އެއް ހަފުތާ ދެ ހަފުތާ ކުޑަކޮށް މި އެޑްޖަސްޓް، އޭތި ކިޔާފަ ނިއުރޯ އެޑެޕްޓޭޝަން ވެލާންދެން އޭތި އަޅާލާގެން ހުރީ ރަނގަޅުވާނެ. ބައެއް މީހުން ހުންނާނެ މި ޕްރޮގްރެސިވް ލެންސް ލާފަ ބޮޅުގިރިއޭ ނޫނީ ހިނގަމުން ދާއިރު މި ވެއްޓެނީ ހީވަނީ. އެހެން ވެގެންވެ މި އައިނު ބައިފޯކަލް އަޅާނެ. ކޮންމެވެސް ލެންސް ލިޔެ މި ޕްރޮގްރެސިވް ލެންސް ލިޔަސް، ބައިފޯކަލް ލިޔަސް، އެއްޗެއްގެ އެންމެވެސް ތަކުލީފެއް ނެތް. އެމީހަކަށް ކޯންޗެއްތެ ކަމްފަޓަބަލީ އެކަހަލަ މި އައިނު އަޅަން ކެރޭނެ. 40 އުމުރު ވާއިރު މި ޕަވަރ ނެތް މީހަކަށް ވިޔަސް މީތި އަޅަން ޖެހޭނެ. އެހެންވެގެން ރީޑިން ގްލާސަސް އަޅާލަން ކެރޭނެ. ދެން އަނެކެއްޗަކީ މި ލޭސަރ ސަރޖަރީ ކޮށްގެން ވެސް މީތި ޓްރީޓްމަންޓް ކުރަން ކެރޭނެ. ޕްރެސްބަޔޯން ކިޔާ ސަރޖަރީއެއް. އޭޗަށް ކުޑަކޮށް ނިއުރޯ އެޑެޕްޓަބިލިޓީ ބޭނުން. އޭތި ކުޑަކޮށް އެކްސްޕެންސިވް ވާނެ. އެކަމަކު މިހެން ކޮށްފަ އެބަހަރި މީހުން. ދެން އަނެކެއްޗަކީ މިހާރު މި ޔޫއެސްއެފްޑީއޭ އެޕްރޫވްޑް އައި ޑްރޮޕްސް ވެސް އެބަހަރި، ވިއުޓީ ޑްރޮޕްސް ކިޔާގެން. މި ޑްރޮޕްސް ވެސް އަޅަން ކެރޭނެ. އެހެންވީމެ ޕްރެސްބަޔޯޕިއާ ވީއޭ ކިޔާފަ، މި 40 އުމުރު ކައިރިވީމެ ކޮންމެވެސް މީހަކަށް އައިނު އަޅަން ޖެހުނީއޭ ކިޔާފަ، އެހެން އެންމެވެސް އެއްޗެއް ހީކުރާކަށް ކަމެއް ނެތް. މޮއިތި ބީމާރީއެއް ނޫން. މީތި ނެޗުރަލީ އަހަރުމެންގެ ހަރިގަޑުގެ ވާ އެއްޗެއް މެ މޮއިތި. އެހެންވެގެން މީތިގެ ޓްރީޓްމަންޓް އޮޕްޝަންސް ވެސް އެބަހަރި. އެހެންވެގެން ދެން ކޮންމެވެސް މީހަކު މި 40 އުމުރު ނުވަތަ 40 އުމުރާ ކައިރިވާއިރު، ކީއްވެގެންތެ ނުކިޔެވެނީ ކުދިކުދި އަކުރުތައް ނޫނީ ތިނެހުގަ ރޮނދިއެއްލާން މިހާ ތަކުލީފު ވަނީ ކީއްވެތޭ؟ މިކަހަލަ ސިމްޕްޓަމްސް ވަނީ ވީއޭ ކޮންމެވެސް އޮފްތާލްމޮލޮޖިސްޓަކަށް ދައްކާލާ ކޮން ޕަވަރެއްތެ އޮތީ، އެ ޕަވަރގެ ކޮން ޕަވަރެއްތެ އެމީހަކަށް ސޫޓަބަލް ވަނީ، އެ ޕަވަރެއްގެ ލެންސް އަޅާލާއިރު އެމީހަކަށް ހެޔޮވާނެ. އަހަރުމެން ބުނި ގޮތަށް މި ޓްރީޓްމަންޓް އޮޕްޝަންސް ވަރަށް ގިނައި އެބަހަރި. އައިނު އަޅަން ކެރޭނެ، ކޮންޓެކްޓް ލެންސަސް ލާން ކެރޭނެ، ސަރޖަރީސް އެބަހަރި، ވިއުޓީ މި އަޔަތަކެއް އައި ޑްރޮޕްސް ވެސް، ދެތިން އައި ޑްރޮޕްސް ވެސް މާކެޓްގެ މިހާރު އަވައިލަބަލް އެބަހަރި. މަ ހީކުރަނީ މި ޕްރެސްބަޔޯޕިއާއަކީ ކޯންޗެއްތެ ކީއްވެގެންތެ އައިނު އަޅަން ޖެހެނީ މިއާ މެދު ވިޔަވެއްޖެޔޭ. ޝުކްރިޔާ.